이거 들어가야지. 주세요. 못 들어가요, 못 들어가. 뜨거워 좀. 아, 뜨거 못 들어가요? 꺼내세요. 너무 이쁘다. 잘 나왔다. 자, 안녕하세요. 잠깐만요. 그게 작품명 이름이 뭐죠? 호리병. 호리병. 그래 어떤 기법으로 하죠? 요게 이제 그 목화 기법으로 이제 코드를 그린 거지. 코드 문양. 야 이거. 이거 이쪽에서 받으시고 이쪽으로 가시는 거예요? 안 들어가고 그냥 바로 꺼내는 몇 개만. 우선 이따 본격적으로 꺼내고. 그것도 포도문이네요. 와 진짜 잘 나왔다 이거. 아 칼라가 너무 장작감한데 칼라가 진짜 잘 나왔네요. 카메라 했는데 진짜 멋있게 나왔어요. 가스가마 같은. 그러지. 장작감에 나온 게 어떻게 그냥 저렇게 매끈하게 나와? 그림 좀 돌려보세요. 그림, 좀 세우세요. 예, 좋습니다. 아유 멋있습니다. 아유 포도가 그냥 잘 익었네. 진짜 입체로 보니까 아유. 네? 포도 진짜 보는 것 같아요. 따먹고 싶어요 그냥. 바로. 네, 고맙습니다. 이거 세점만 가져갈 거야. 여기 밑다 그냥 한 점. 네, 그래요. 네. 이거 두 개는 빨리 갖다 놔야지. 가시죠. 완전 가스가마 보다 나오는데. 이거 본네 차에다 실어놨어. 예. 무슨 가스가 먹는 애기거든요. 이 정도만 나오면 아니 이젠 이게 조짐이야. 아주 좋더라고. 카메라로 봐. 가스가마보다 동질라고요? 이렇게 제티가 있는 게 이제 장작가마의 매력이에요. 3시간 정도? 2시간 만에 3시간 구워야 돼. 연예로 얘는 지금 나 아무리 내가 싸게 봐도 50만 원권은 남아있어. 그 정도 받아요. 네. 이게 지금 장작가마 이게 이제 시기가 힘들어. 사진 찍혀가지고 이제 방송에 저 문화에서 TV 또 이제 방송이 계속 이제 나올 건데 갖다 놓으셔서 주가가 계속 올라가는 거예요. 요거 지금 내가 7번 매장으로 하실 분 계시면. 그래서 우리 영장님은 이번에 작품 안 내셨어요? 안 내셨어요? 못 넣었어 시간이 없어. 자, 매장으로 이동하시죠. 가서 이거를 다 못 들고 가십니까? 아니 저는 아니, 세를 어떻게 들고 가? 미끄러져. 떨어지면 어떡하지? 제가 그냥 반반 이거 한 점만 불안해가지고. 한 점 들고 들어다 드릴게요. 아니 명장님 들게 두고 일단 7번 매장으로 오셔요. 마음에 드시면 내가 싸게 드릴게요. 이럴 때 바로